기관지 확장증은 여러 가지 원인으로 인해 기관지의 벽이 약해져 기관지가 영구적으로 넓어지고 손상되는 만성 폐질환이에요. 보통 기관지의 내벽은 보호막인 점액층으로 덮여 있는데 외부로부터 침입한 세균이나 먼지 등이 이 점액에 붙어 더 이상 폐로 들어가지 못하고 섬모라는 털이 움직여서 침입한 이물질들을 점액과 함께 가래로 배출시켜줘요. 하지만 과도한 염증 반응이 일어나면 기관지가 파괴되고 결국 확대되어 분비물을 제거하는 능력이 떨어지게 되고 폐의 세균의 양이 늘어나게 되어 기도를 막고 기도를 더욱 파괴시키게 돼요. 기관지 확장증은 천식 그리고 만성 폐쇄 성폐 질환과 함께 폐쇄 성폐 질환으로 분류돼요. 기관지 확장증은 전 연령대에 발생할 수 있지만 성인에게 더 흔하며 여성에게 더 많이 발생해요. 기관지 확장증의 증상으로 가래를 동반한 만성기침, 운동이나 일상 시 호흡곤란, 숨을 들이쉬거나 내쉴 때 쌕쌕거리는 소리, 가슴이 꽉 조이는 느낌, 반복적인 폐렴 등이 있어요. 기관지 확장증의 원인으로 낭포성 섬유증, 폐렴, 기관지 천식이 있는데 낭포성 섬유증은 기관지 점액이 끈적거리게 만들며 거의 모든 경우에 심각한 기관지 확장증을 초래해요. 반복적인 폐렴은 기관지에 손상을 주며 기관지 천식은 기관지의 염증과 좁아짐을 일으킬 수 있어 기관지 확장증에 취약하게 만들 수 있어요. 이외에도 홍역, 결핵, 면역체계 문제 등의 기관지 확장증 위험 요인들이 있어요. 또한 기관지 확장증에 걸린 사람들은 보통 사람들보다 심장질환, 폐암, 폐렴 등의 발병 위험이 더 높아요. 기관지 확장증은 병력, 신체 검사, 폐기능 검사, 흉부 엑스레이, 고해상 CT 검사 등의 방법으로 진단할 수 있어요. 기관지 확장증은 치료가 불가능하지만 증상을 관리하고 질병 진행을 늦추는 방법이 있는데 항생제는 폐렴을 예방하거나 치료하는 데 사용되고 기관지 확장제는 기도를 넓히고 호흡을 개선하는 데 도움이 되며 점액 제거제로 점액을 풀어 기침을 쉽게 하고 흉부물리 치료로 폐에서 점액을 제거하며 심각한 경우 기관지 확장증 부위를 제거하기 위해 수술이 필요할 수 있어요. 기관지 확장증은 심각한 질병이지만 적절한 치료를 받으면 건강하게 오래 살 수 있으므로 건강한 생활 방식을 유지하고 정기적으로 의사를 만나는 것이 중요해요.